계획 없이 와가지고 일단 배가 고프니까 밥을 먹으러. 제주도 비 오고 습해서 올라갔다 왔는데 완전 사우나 같았어요. 머리를 묶자. 왜? 너도 생일 때 하고 싶은 노래 있어? 안드레아, 너는 찬성이지? 맛있겠죠? 202시라는 곳에서 포장이 왔어요. 너무 맛있어요. 여기 캠핑장 엄청 조용해가지고 말을 못하겠어. 벌레 너무 무서워. 일단 좀 씻어야겠어요. 9시 넘어가면 움직이는 게 눈치 보이니까 씻고 와서 2차를 달리겠어. ASMR. 씻고 올게요.
누구 때리냐? 누가 나 알아? 박정우 선생님이십니다. 나 뭐... 어제 이 숙소가 좋은 게 이게 아침에 바로 성산 일출봉이 바로 보여요. 아, 목소리 왜 이래? 빠바바밤밤 빠바바바밤밤 슈 쩔어 여기 커튼 걷으면 뒤에도 마당이 있다고. 지나가면 여기 이렇게 문을 열면 수영장, 나만의 수영장이 있는 거지. 침실은 위에 있어요. 여기 침대가 2개야, 이렇게. 여기서 자도 되고 저기서 자도 되는 거지. 근데 여기가 진짜 좋은 게 일단은 엄청 깨끗하고 너무 예쁘거든요. 뭔가 재즈스럽고. 또 이 정도 풀빌라 목이 좋아서 방금 웬만하게 좋은 것들은 20만 원대가 나오질 않거든요. 특히나 지금 코로나 시국이라 더더욱이나. 근데 여긴 또 연방을 하면 할인이 돼요. 그래서 이틀 했으니까 좀 더 할인을 받아서 40월 많이 했죠. 여기 예약하려고 몇 달 기다렸어. 기다려서 딱 내가 원하는 날짜 오픈될 때까지 기다렸다. 12시 딱 되면 오픈되거든요. 그래. 쟁취해서 여기 온 거지. 너무 좋아. 너무 좋다. 짜잔, 조촐한 술상.
어제 천둥 번개 엄청 쳤는데 아침에 날씨 진짜 좋아요. 맛있어. 헐. 헐. 나 이빨 빠졌어요. 이제 덮어 씌운 게 빠진 거죠?